안녕하세요. 네, 안녕하십니까. 일단 진짜 접전 승부였고 연장 승리 끝에 승부 끝에 좀 짜릿한 승리를 가져갔습니다. 팀 대표에서 승리 소감 좀 전해주시죠. KCC가 요즘에 뭐 분위기가 안 좋지만 KCC도 뭐 워낙 좋은 팀이고 사실 뭐 저번에 전주에 와서 아쉽게 졌던 복수를 하러 왔습니다. 오늘. 오늘은 또 그 약속이 좀 있으셨군요. 예. 좋은 활약이었고, 근데 연장에서 지금 반칙 5개 되면서 좀 코트에서 나가셨잖아요. 예. 그때 속마음은 좀 어땠는지 궁금하거든요. 조금 뭐 심판분이 좀 너무한 거 아닌가 생각을 했지만 뭐 저도 실수를 했고 뭐 제가 그 1분 30초 정도 남기고 제가 나가게 됐지만 네. 뭐 승리의 퍼포먼스라고 그냥 기분 좋게 봐주셨으면 좋겠습니다. 그러면은 지금 그 굉장히 LG로서는 흐름이 좋잖아요. 네. 이관희 선수가 생각하기에 몇 위까지 올라갈 수 있다고 지금 생각하세요? 정말 냉정하게 네. 5위까지 바라보고 있습니다. 거의 다 왔네요, 그러면. 예, 다 왔습니다. 지금 뭐 6위권이랑 지금 거의 차이가 없기 때문에 다 오지 않았을까 싶은데, 사실 어제 경기도 백투백으로 오늘까지 치르다 보니까 선수들 좀 힘들 수도 있었을 것 같아요. 어떤 좀 이야기를 경기 전에 많이 하셨는지가 궁금합니다. 일단 뭐 감독님께서 리바운드를 항상 강조하셨고요. 사실 저는 오늘 경기가 더 중요하기 때문에 어제 경기에서는 조금 저는 쉬었거든요. 예, 그게 오늘 뭐 좋은 결과로 이어진 게 아닌가 생각합니다. 어제 경기는 버렸다는 얘기예요? 예, 저만 버렸습니다. 개인적으로만. 예. 자, 그리고 지난 시즌에 사실 이관희 선수가 LG로 이제 팀을 옮기고 나서 이 동생들 되게 예뻐하는 장면들 저희가 인터뷰 때도 많이 말씀을 드렸었는데, 네. 올 시즌에 또 최근에 이승우 선수 되게 잘하고 있잖아요. 네. 이승우 선수한테는 좀 어떤 이관희 선배로서 좀 평가를 한다면 어떤 후배입니까? 일단 원정 다닐 때 제 룸메이트로 같이 다니고 있고요. 뭐 밥 먹을 때나 쉴 때도 제가 항상 데리고 다니는데, 일단 제가 신인 때 이관희에 비해서는 턱없이 부족하고요. 멘탈만 조금 잡는다면 저의 한 반 정도 하지 않을까 생각합니다. 이승우 선수도 그 평가에 아마 동의를 할까요? 어떨까요? 동의할 거라고 생각하고요. 또 승우가 또 그만큼 노력을 하기 때문에 네. 제가 조금 더 승우한테 가르쳐주고 싶은 게 좀 많은 그런 후배입니다. 결국은 이제 그 이관희 선수 자기 자랑이네요. 아무도 제 칭찬을 안 해주기 때문에. 저희가 오늘 많이 했습니다. 예, 고맙습니다. 네. 그러면은 시즌 초에 비해서 경기를 굉장히 좋아졌거든요. 네. 사실 선수가 바뀐 건 없어요. 네. 어떤 점이 가장 그 비약적으로 저는 발전했다고 이관희 선수 보세요? 1라운드 때 2승 7패, 3승 7패 이 정도 했던 것 같은데, 사실 1라운드 때 안 좋았던 부분이 뭐 준일이도 보고 있겠지만 준일이가 다침으로 인해서 저희 1라운드 때 좀 그런 기복이 컸어요. 비시즌 때 준일이와 같이 맞춰보던 그런 플레이가 많았는데 준일이가 빠짐으로써 좀 그 자리에 대한 공백을 선수끼리 좀 메우는데 좀 애를 먹었고요. 2라운드, 3라운드 때 갈수록 이제 정희재 선수하고 서민 선수가 자리를 잡아주면서 그게 또 좋은 팀 플레이로 이어져서 좀 승리로 이어진 게 아닌가 생각합니다. 그리고 오늘 사무엘스 생일이었잖아요. 사무엘스한테 네네. 물어보니까 아침에 좀 조촐하게라도 파티를 선수들이 해줬다고 하더라고요. 네네네. 전체적으로 좀 사무엘스랑 잘 다들 어울리는 것 같은데 어떠세요, 사무엘스? 어떤 친구 같습니까? 일단 너무 묵직하고요. 뭐 너무 또 생긴 거에 비해서 또 이렇게 선수들 얘기도 잘 들어주더라고요. 그래서 뭐 오늘 생일이긴 하지만 제가 오늘 경기 지면은 다 죽는다고 제가 말해하고 이제 샘 선수한테 얘기를 했기 때문에 오늘 생일이라서 오늘 제가 호텔로 들어가서 생일 축하를 꼭 해주겠습니다. 자, 분위기가 참 좋은 창원 LG의 현재 흐름이 이어지고 있는데 이제는 또 올스타전도 다가오고 있잖아요. 네. 선발된 팀장님, 팀 다들 마음에 듭니까? 어느 정도 예상은 했고요. 이제 올스타전에 이제 제도하고 제가 나가는데 LG 선수 대표해서 지금 3점슛 컨테스트를 나가거든요. 그래서 제도하고 제가 둘 중에 한 명이 꼭 우승을 노려보도록 하겠습니다. 혹시 뭐 우승에 대한 공약이나 뭐 이런 것들은 없을까요? 우승한다면 창원 팬분들을 위해서 제도하고 제가 붕어빵과 오뎅, 커피 뭐 원하는 거를 제가 커피차를 다 부르도록 하겠습니다. 좀 저렴한 거 아니에요? 한 500만 원치를 제가 부르면 되겠습니까? 예, 그 정도를 뭐 창원 팬분들을 위해서 준비하겠습니다. 이재도 선수랑은 합의되신 거죠? 제도가 돈이 많기 때문에. 예.
네. 마지막으로 또 팬들한테 오랜만에 오늘 또 기분 좋은 승리였거든요. 최근 분위기도 좋고 한마디 해주시죠. 오늘 뭐 전주에 와서 이렇게 이겼지만 저의 그런 뭐 세레머니나 이런 퍼포먼스를 뭐 전주 팬분들이 너무 미워하지 않으셨으면 좋겠고요. 다음에 이제 또 SK 경기가 있어서 서울로 이동해야 되는데 SK 경기까지 꼭 잡고 올스타 휴식기 잘 쉬도록 하겠습니다.